동글남자입니다. 안녕하세요, 동글남자입니다. 오늘은 제가 직접 사용해본 제품을 소개해 드리려고 합니다. 바로 이 녀석입니다. 보여드릴게요. 슈퍼 아이오닉 페이셜 스티머. 제목이 좀 어렵죠. 전부 영어라서. 얼굴에 스티머고요. 저는 이 제품을 사실 미용을 위해서 산 건 아니고요. 제가 비염이 좀 심하고 비염 때문에 눈까지 충혈되고 하니까 일미님이 자꾸 눈 비비는 걸 좀 염려해서 저한테 좀 하나 제품을 사준 거예요. 그래서 저는 사실 이 제품을 사용하고 나니까 이게 너무 좋아서 겨울에 자주 사용하고 한 달 가까이 제가 사용을 직접 해보고 나서 이렇게 리뷰를 해보려고 합니다. 겨울에 이 스티머를 하면 건조한 느낌은 싹 사라져요. 땡기는 게 없고, 저는 남자니까 사실 피부에 대해서 그렇게 관심이 없었는데 가끔씩 제가 이제 면도를, 전 남자라서 이제 쉐이빙을 하니까 쉐이빙을 한 다음에 이제 겨울철엔 특히나 많이 올라오고 상처도 나고 그러다 보니까 이걸 해주면 훨씬 더 좋더라고요. 비염이 심하고 특히나 겨울철에 비염이 너무 심한데 이 스티머를 하고 자면은 코골이도 조금 줄어듭니다. 제가 사용하는 걸 한번 알려드릴게요. 220V 코드를 이렇게 연결해서 사용을 해야 되는 거고요. 이 제품의 코드 길이는 160cm네요. 일단 사이즈가 컴팩트해서 지금 요 정도 사이즈는 컴팩트해서 어디든지 놓고 쓸 수 있고, 다만 이제 전기가 160cm 이내로 연결이 되는, 전기 코드가 160cm 이내로 연결되는 곳이라면 어디든지 편하게 이동하면서 사용할 수 있는 그런 제품이라고 볼 수 있습니다. 후면에 보시면 간단하게 물통이 열려요. 이 물통을 제가 사용을 해서 김이 있는 거고, 이렇게 보시면 보이시나요? 맥시멈과 미니멈에 대한 눈금 표시가 있고, 열어서 저는 생수를 넣고 있고요. 이 설명서에는 정제수를 넣어라 라고 되어 있는데, 그 이유는 수돗물을 그냥 넣게 되면은 수돗물을 먹기 위해서 약품을 많이 치잖아요. 그래서 실제로 자주 사용이 되면 약간 불그스름한 그런 띠들이 생겨요. 그걸 방지하고 칼슘, 칼륨, 정확하게는 저도 잘 모르겠는데 아무튼 아리수를 사용하게 되면 나오는 약품들을 좀 방지하고자 생수, 정제수를 사용하라고 추천하고 있습니다. 그래서 저는 정제수는 사실 제가 잘 모르겠고 생수를 써서 이렇게 잠그겠죠. 사용 방법은 아주 간단해요. 물을 넣고 껴주면 끝. 이 아래에 찍찍이 뾱뾱이가 있어서 쉽게 미끄러지지 않죠. 소리 들리시죠? 이게 뾱뾱이로 고정이 되어 있고, 분사력이 어느 정도인지 궁금하실 텐데 분사력을 보여드릴게요. 사용 방법도 아주 간단해서 이 버튼 하나, 물을 넣고 버튼을 누른 뒤에 15초 정도면 이렇게 팔팔팔팔팔 보이시죠? 분사되는 거. 옆으로 본 모습. 이 꼭지가 이렇게 아래로도 갈 수 있고 위로도 분사 가능해서 각도 조절이 가능하거든요. 실제로 이제 테이블이나 화장대, 그리고 저 같은 경우에는 이제 컴퓨터 책상 앞에다가 이렇게 두고 나서 얼굴로 잘 안 온다라고 싶으면 이렇게 얼굴로 각도를 위, 가운데, 아래 이렇게 줄일 수가 있어요. 미니멈일 경우엔 10분, 맥시멈일 때는 15분이라고 보시면 돼요. 분사량 보이시나요? 분사구에서 얼굴까지는 20cm 정도의 거리를 유지해 주실 것을 권장하고 있습니다. 이 제품에서는요. 뜨거워. 뜨거우니까 여름에는 조금 힘들 거고, 그리고 환절기인 겨울철 사용하시면 좋을 것 같아요. 일단 이걸 한번 쓰고 나면은 이제 겨울에 건조한 것도 훨씬 사라지고 가습기 대용으로도 쓸 수 있고 여러모로 좀 편리합니다. 제가 자꾸 비염에 좋다라고 말씀드리는데 이게 비염 전문 의료기기는 아니에요.
그냥 제가 실제로 써보고 나니까 이걸 하니까 코가 막 확장되는 것 같고 숨쉬기 너무 편해서 그래서 좋아서 말씀을 드린 거고요. 이거를 뭐 제가 제공을 받거나 그런 거 아닙니다. PPL도 아니고 제가 제 돈 주고 사서 한 달 넘게 사용해보고 그러고 남기는 거라서 그 점은 꼭 오해하지 말아 주셨으면 좋겠습니다. 여기에 아로마 오일을 톡톡톡 떨어뜨리고서 이렇게 끼워주면 아주 좋고요. 제가 한번 시범을 보여드릴게요. 이렇게 아로마 떨어뜨리고 이렇게 와 너무 뜨겁거든요. 그러니까 이거를 실제로 이렇게 사용하실 때는 사용 전에 미리 해주시는 게 좋을 것 같아요. 이렇게 넣을 때 보니까 여기 근처가 너무 뜨겁네요. 필터 이 필터는 사용하고 나서 바로 빼주셔야 돼요. 제가 이거를 사용하고 나서 바로 안 뺐을 때 한동안 안 빼고서 빼려고 하니까 제거하는데 아주 애를 먹었습니다. 그러니까 이걸 사용하고 나서는 촉촉하게 젖어있을 때 빼줘야 된다. 이 스티머를 사용하고 나서 마스크팩을 해도 정말 느낌이 좋습니다. 착착 잘 붙어요. 제 리뷰가 도움이 되셨다면 구독, 좋아요 부탁드립니다. 지금까지 동물남자였습니다. 안녕.